สำนึกสำเนียกอยู่อันหนึ่ง เป็นเครื่องระลึกเตือนสติตัวเองเนี่ยเด้อ เกิดมาแค่หากินซ้ำตายนั่นเด้ เจ้าฟ้ามหากษัตริย์ รวยปานใดก็กินข้าวนั่น จนบ่กินข้าวอยู่บ่ได้วะ เอาเถอะหน้า มีซ้ำใดไผก็ดี หรือเศรษฐีมหาเศรษฐี ที่เขาร่ำรวยอยู่ตามซาอุหรือดูไบนั่นนะ บ่เห็นบักใดกัดกินก้อนทองดอก กินข้าวเนาะ ก็กินอยู่ได้แหละ ก็บ่กระวนกระวายทุรนทุรายเด้ คนหนุ่มก็กินข้าว คนเฒ่าก็กินข้าวเด้เนาะ เห็นว่าอะไร หาอยู่หากินเลี้ยงเจ้าของไปจนเฒ่า บ่มีหม่องหา เบิดกำลังกำลัง หรือนั่นนี่ ก็ว่าไป ก็ยังหาขอทานกินได้ เฒ่าปานใดก็ซ่าง แต่กินอิ่มแล้วก็รู้สึกว่าผ่อนคลายสบายใจ นะ ก็เลยจึงบอกว่าหากินซ้ำตายหนึ่งได้ ไผก็ดี พวกเจ้าสิอิหยังกระดอกกระเดียแท้ อย่าลืมเด้อ ยังบอกว่าใช้ชีวิตอย่างประมาท บางคนบอกว่าเจ้าของมียศถาบรรดาศักดิ์และมีอำนาจ กอบโกยข่มเหงและรังแก เอาเถอะหน้า เศรษฐีในเมืองคน แต่จะไปทุกข์ทนในเมืองผีนั่น ลองเบิ่งข้างหน้า มันสิไปไสวะ นั่นแหล้ว เฮาอาจจะยากจนในขณะที่เป็นคน แม่นบ่ล่ะ อาจจะไปรวยล้นในเมืองผีคือกันล่ะ จักว่านี่ ยากจนในเมืองคน แต่ว่าไปรวยล้น หรือไปสุขล้นในเมืองผี เกิดไปเป็นเทพเทวดาอินทร์พรหมไปล่ะ วิธีทำให้เป็นพรหมนี่ ง่ายกว่าเป็นเทวดาอีก จักบ่นี่ รู้ลมหายใจ ทรงฌาน จับจุดอารมณ์ หรือเอาอาการปีติ นี่แหละหนึ่งเด้แล้วนี่ มันเลยเทวดาไปแล้วนี่ เห็นบ่ล่ะ ซั่นแล้ว เทวดาก็ต้องให้ทานมั่ง สวดมนต์มั่ง นั่นแหละ จั่งซั่น พวกนี้อยู่กับลมหายใจโลด มีอาการปีติเป็นเครื่องรับประกันตัวเอง รับรองตัวเอง แน่ ส่ำนี้หนึ่งเด้นั่นแหละ อาหารของหมู่พรหมทั้งหลาย คืออาการปีติ จักบ่ล่ะ โอ้ย พวกเฮาที่ยินได้ฟังอยู่เดี๋ยวนี้น่ะ อาศัยธรรมะพุทธเจ้า มีครบสูตรก็แล้วกันนะ ทานเฮาก็มี ศีลเฮาก็มี ภาวนาเฮาก็มี ปัญญาเฮาก็มี สุตมยปัญญา แม้นบ่ได้บรรลุในขณะนี้ อาจสิไปต่อข้างบน แล้วคนที่ทรงฌานเป็น บ่ตกต่ำหน้า มีเสียงกระซิบก็แล้วกัน ขนาดผู้เขาไปเป็นเทวดานี่ อย่างธรรมิกะอุบาสกก็ยังมีเสียงกระซิบ คุณพ่อมาอยู่กับหนู บอก คุณพ่อมาอยู่กับพวกกับผม เทวดาหกชั้นตัวมาเอิ้นเอา แม่นบ่ล่ะ ส่วนพวกใช้ชีวิตอย่างประมาท มีแต่ผีที่สิไปมาคุมเอาเลยนั่นนะ มันบ่ได้อยากไปเด้ จักว่าล่ะ นายนิรบาลถือหอกสามง่ามมา บางทีก็ อันบ่แม่นสามง่าม หอกเดียวเลย บางพวกก็ถือโซ่มาคล้องคอดึงลากไปเลยเด้ โตบักใหญ่สูง 4 เมตร นี่ธรรมดาบ่เจ้า พวกเฮามันแค่เมตรกว่าๆ หนึ่งเด้นี่ สูง 4 เมตรพุ้นเด้พวกนั้น บางทีมาในคราบคือแต่งโตชุดพยาบาลเก่านี่เด้ บางทีก็มาโพกหัวผ้าแดงเด้ กำยำพวกนี้ เป็นตาย้านคือหยังนี่ จั่งซั่นแล้ว นั่นแหละ บางพวกก็มีคตินิมิต ฝันว่าญาติมาเอิ้นเอามาพี้ มาพี้เด้ บางพวกก็ความเคยชินของคนประมาท เห็นไปตามน้ำ ตามถ้ำ ตามภูเด้ ตามป่าฮกๆ พวกนี้ นั่นแหละ พวกเจ้าตาย จิตพวกเจ้าไปพุ้นแล้วนี่ ไปปฏิสนธิตามสัตว์เดรัจฉานมั่ง พวกเห็นน้ำ เห็นสัตว์ต่างๆ เห็นน้ำ หมู่นี้ เข้าป่าเข้าดงหม่นหกเหื่อไปนั่นน่ะ ขุดเผือกขุดมันกินนั่นน่ะ พวกนี้มันสิไปเป็นเดรัจฉาน เข้าใจบ่ล่ะ เห็นถ้ำ เห็นหยังที่มันเป็นมืดๆ อุบๆ อับๆ ไปหมู่นี้นะ แล้วพวกคตินิมิตของพวกที่ไปนรกน่ะ เป็นภาพไฟแน่ เป็นภาพหมาไล่แน่ เป็นลอยไปตามอากาศ แต่ว่าลอยได้แบบสโลว์แม่น สิทันมั่งบ่ทันมั่ง เมื่อยเมื่อยเด้จั่งซั่น ของเฮาก็เคยเป็นมาแล้วเด้จั่งซี้ จั่งซั่นแล้ว ถืกหมาไล่กัดบ่ ถืกคนไล่ฆ่าบ่ หรือบางทีลุยไปตามไฟตามหยัง มีควันหยังอัดเข้าไปในฮูดังเจ้าของมั่ง แล้วก็ได้เสียงฟ้าผ่า เปี้ยปะ เสียงหินกระทบกัน ตึงคึ่งคั่ง นี่มันธรรมดาเด้ พวกนี้ตกนรก พวกจั่งซี้ บ่ต้องห่วง บ่ผ่านพระสำนักพญายมเด้นี่ บ่ผ่าน มันมีการสอบสวน พวกอารมณ์โกรธมากๆ จั่งซั่นแหละ แต่พวกเป็นเทวดาก็นึกถึงทาน